బ్రేక్ నొక్కద్దు, వదిలేను బ్రేక్. బ్రేక్ మీద ఇంకా అలా పెట్టవచ్చు అంత నొక్కకుండా, జస్ట్ టచ్ చేసి ఉంచండి. టచ్ చేయండి అంతే, నొక్కద్దు. అలా వెళ్ళిపోతుంది, లెఫ్ట్ పెట్టి నొక్కద్దు బ్రేక్. బ్రేక్ నొక్కద్దు. నేను ఎప్పుడైనా ఆపాలనుకున్నప్పుడు, నేను అడ్డొస్తున్నాను అనుకున్నప్పుడు బ్రేక్. ముందు వాళ్ళు స్టీరింగ్ అలవాటు చేసుకోండి. స్ట్రైట్కి వెళ్దాం, స్ట్రైట్కి వెళ్తున్నా. ఇప్పుడు కూడా మామూలుగా ఇక్కడ ఆగిపోయి అటు ఇటు చూసుకుని వెళ్ళాలి. బ్రేక్ నొక్కాలి. ఫస్ట్ రైట్ చూసుకుని, రైట్కి రాకుండా లెఫ్ట్ చూసుకోవాలి. రైట్ లైన్లో పెట్టండి కారు. స్ట్రైట్ కార్ స్ట్రైట్ అయినప్పుడు ఇంకా స్టీరింగ్ స్ట్రైట్ పెట్టేసి